ఎంతమంది నమ్ముతారో లేదో తెలియదు, కానీ నా మటుకు నేనైతే బలమైన దేవుడు అంటే నిజంగా బలమైన దేవుడు. ఆయన దక్షిణ హస్తం ఏం చేస్తుందంట? గట్టిగా గట్టిగా సాహస కార్యాలు చేస్తాడంట. ఈరోజు మన జీవితంలో అడిగిన దానికంటే, ఊహించిన దానికంటే అత్యధికంగా ఇచ్చే దేవుడు, మన జీవితంలో సాహస కార్యాలు చేసే దేవుడు. ఇది అవుతుందా కాదు, నాకు అసాధ్యమైనది ఏదైనా కలదా అని అడుగుతున్నాడు దేవుడు. ఈరోజు మీరు ఆరాధించే దేవుడు మిమ్మల్ని స్వస్థపరచగలిగిన సమర్థుడు అని నమ్మిన వారు ఉంటే హల్లెలూయా అంటారా? మిమ్మల్ని విడిపించగలిగిన సమర్థుడు అని నమ్మిన వారు ఉన్నట్లయితే హల్లెలూయా అని బిగ్గరగా చెప్తారా? ఎటువంటి ఇబ్బందులైనా, ఎటువంటి రక్షణ లేని కుటుంబంలో కూడా రక్షణ కార్యము జరిగించగలిగిన దేవుడు అని నమ్మిన వారు ఉంటే బిగ్గరగా నా దేవుడు బలమైన దేవుడు, గట్టిగా చెప్పండి. నా దేవుడు వంటి వారు ఎవ్వరు లేరని రూఢిగా చెప్తారా? ఆమెన్.